ครับผมพี่น้อง สวัสดีครับผม ตาไม้ห้วยรากครับ มารายงานตัวยามมื้อเช้าอีกแล้วครับผม รอบบ่ได้ยามมาประมาณ 4-5 มื้อแล้วครับ น้ำไหลออก เขาเจ้าสูบน้ำ ฟังเสียงมันครับผม เขาเจ้าสูบน้ำใส่เข้าครับผมพี่น้อง ล่ม ล่ม นี่ครับผม แต่ว่าสิบ่ทันยามครับ สิบ่ได้ยก สิไปยกพี้ก่อนครับผม นี่ครับ เดี๋ยวเราจะมายกทางนี้ก่อนครับผม พี่น้อง นี่ครับ น้ำแห้ง อู้ น้ำอันนี้แห้งแล้วครับผม ทางนี้น้ำขาดตอนแล้วครับ เดี๋ยวจะได้ยกออกครับผม บ่ฮู้ว่าเป็นจั่งใด น้ำขาดตอนแล้ว แต่ว่า พี่น้อง น้ำมันขาดตอนต้องยกออกครับ โอ้ เปิดเบิ่งก่อนครับ ที่จริงว่าสิไปพุ้นก่อนครับผมพี่น้อง สิไปสูบ ตั้งเครื่องสูบน้ำปั่นน้ำก่อนจั่งสิมายกครับผม น้ำมันขาด น้ำมันขาดตอนเลย สิเปิดเบิ่งก่อนครับว่ามีหยังถืกบ่ พี่น้อง เปิดเบิ่งก่อน อ๋อ ทางก้นยังมีน้ำอยู่ครับผม สิได้ยกออกครับ เพราะว่าคันน้ำมันแห้งหนูมันสิเข้ามาครับผม มืดแท้ มองหยังบ่พ้อเลยครับผม มืดครับ แต่ว่ามีน้ำดิ้นอยู่ครับผม น้ำมันดิ้น นุ่มน้ำนุ่มน้ำอยู่ มันมืดครับผม เอาจั่งซี้เนาะพี่น้อง เดี๋ยวผมไปติดเครื่องสูบน้ำก่อนครับ เดี๋ยวผมสิมายก ต้องยกออกพร้อมครับ เพราะว่าน้ำมันแห้ง เดี๋ยวหนูสิเข้าครับ เดี๋ยวผมไปติดตั้งเครื่องสูบน้ำก่อนครับผม รออยู่นี่นะครับพี่น้อง เรียบร้อยครับ ติดเครื่องตึมๆๆๆ แล้วครับผม มา เฮาสิมาติดตามทางปลาครับผม หว่างหั้นเฮาเปิดเบิ่งคือว่ามีหยังดิ้นอยู่ครับพี่น้อง บ่ฮู้ว่าในหั้นสิมีหยังบ่ครับ มีน้ำดิ้นอยู่ครับผม ผมต้องเบิ่งดีๆก่อนครับ เบิ่งไกลๆจั่งสิบ่ตกใจครับผมพี่น้อง ทำใจ เบิ่งดีๆก่อนพี่น้อง มีหยังบ่ครับ หัวลายๆ หัวลายๆครับผม เอ้า จั่งใดก็มันก็อยู่ในนี่นะครับ ตั้งท่าดีๆ สิบ่ต้องย้าน บ่ต้องตกใจครับผม จั่งใดจั่งใดมันก็อยู่ในไอ้รอบครับผม เอ้า หยังก็หยังครับผม บาดนี้ เบิ่งดีๆก่อนครับ โอ้ ต้องเปิดออกครับผม มันแจ้งๆ เปิดออกเลยครับ มันแจ้งๆโล่งๆครับผม นี่ ป๊าด พี่น้อง เต่าครับผมพี่น้อง หลาย เฮ้อ เอ้า เดี๋ยวจะเอาเต่าขึ้นไปปล่อยครับ มาถืกหลายกระดอกกระเดี้ยเนี่ย เต่าเด้อ อย่ามีแนวอื่นนำเด้อ ครับ มื้อนี้เอาโกโปรออกมาถ่ายครับผม ลืม บ่ได้มีมือจับมานำ บ่ได้ ไอ้ที่ใส่หัวก็บ่ได้เอามานำครับ เลยต้องแก้มือเดียวบาดนี้ มันก็สิแก้ยากครับผม เอ้า พี่น้อง เดี๋ยวผมแก้มัดก่อนครับผม ติดตามครับ อ้าว เรียบร้อยครับ ยกขึ้นไปครับผม ป๊าด เต่า เอา คือบอกล่ะ เอ๊ะ อย่าไปยกข้างบนครับผม เต่าครับผม เต่า โอ้ย ใครอยู่เป็นเต่าครับผม อุ้ย พี่น้อง เอ้อ ปลาค่อตัวหนึ่งอีกครับผม นี่ พี่น้อง มีปลาค่อตัวหนึ่งครับ ปลาไหลตัวหนึ่ง แต่ว่าเต่าจะว่าจักตัวครับผม เอ้ย นี่ปลาค่อครับ ขาวน้อยตัวหนึ่ง ปลาไหลตัวหนึ่งครับ เดี๋ยวไปเฮ็ดข้างบนเลยครับผม โอ้ย ไป เอ้ย พี่น้องมาเบิ่งเต่าจักตัวครับผม ถืกมาหลายผู้ดึกเต่าก็ได้ ถืกกระดอกกระเดี้ยครับผม เต่า เต่าคือหลายแต่ปีนี้มันแล้งบ่ เต่าหลาย สงสัยเต่าหลายครับผมปีนี้ อุ้ย มันแล้งครับ เต่าเลยหลายปีนี้ เนี่ย จะไม่ยากแกะนี่อีกแล้ว โอ้ย บ่เกี่ยวกันแล้วนะครับผม บนฟ้าอันที่แล้ง มันก็ต้องแล้งครับ โอ้ย เอ้า ยักไปเบิดแล้วบัดนี้ เดี๋ยวสิเทออกมาครับผม โอ้ย เต่าสิบ่หลายตัวอยู่บ่ สิบ่บักห้าหกตัวพุ้นบ่ครับผม ออกไปเด้อ ออกไปเด้อ นี่ล่ะ อ๋อ ตัวนี้คือบ่ลงล่ะ คาหยังล่ะ โอ้ย ให้ลงบ่ลงเด้อ ยังบ่มีแนวถ่ายอยู่ พี่น้อง โอ้ย ปลาค่อคือหัวโตเด้อ เต่ามีจักตัวนี่ พี่น้อง เต่ามี ปลาเต่า อ้าว ปลาไหลครับ ปลาไหลไปแล้วครับผม นี่ ไป ปล่อยไปครับ มื้อนี้ ปลาค่อกะหัวโตๆ ครับผม ผมเลยก็เลยว่า ปล่อยดีกว่าเนาะพี่น้องเนาะ ปล่อยครับผม ไป ปล่อยมันใหญ่ก่อนครับผม ส่วนเต่านี่ก็ต้องปล่อยครับผม นี่ ปล่อยเพิ่นไปครับ ปลาขาวน้อยสิตายบ่เนาะนี่ ขาวน้อยนี่ ตายซะละ โอ้ย มันอ้าปาก เดี๋ยวมันนำมือแล้วบ่ กัดเด้อ พี่น้อง ปลาขาวน้อยก็สิปล่อยครับ มันน้อยตัวครับ ไป อย่าตายเด้อ พี่น้องครับผม ปลาตัวมันหั่นมันจ่อยโพดครับ หัวโตครับผม ทั้งตัวมันตัวน้อยๆ ครับ ผมก็เลยปล่อยมันไปให้มันใหญ่ก่อนครับ นี่น้ำไหลออกได้ครับผม เพราะว่าต่างคนต่างสูบครับผม น้ำมันก็จะไหลออกครับ นี่ เดี๋ยวสิยกเบิ่งอันนี้ครับ ว่ามันเป็นจั่งใดครับผม นี่หยังบ่ โอ้ย อุ้ย พี่น้อง ถืกอยู่ครับผม ปลาตอง ปลาตองอยู่ จักตัว เต่าก็มีอีก เต่าก็ยังมีอีก ปลาตองจักตัว เดี๋ยวเอาไปเบิ่งข้างบนครับ มา โอ้ย ยากครับ อู้นี่ ตกหลุม ผู้ใดมาขุดหลุมไว้ ปลาอีหยัง ปลาคาบของ กับเต่า ออกอะ เต่าก็ได้ ถืกได้สิดีครับเต่า โอ้ย ปลาตองอยู่จักตัว ขึ้นข้างบนก่อนครับผม นี่ครับ ปลาตองครับผม ถืกอยู่ เดี๋ยวเอาลงออก คือบ่ออกละบาดนี้ ฮะ เห็นไหม ยามให้ออกบ่ออกเด้บาดนี้ โอ้ย มันเป็นไปทั่วนอนนี่ก็ได้ ออกทางหนึ่ง ไปอยู่ทางหนึ่งเห็นว่า นั่น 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 พี่น้อง โอ้ย ฆ่าเต่าถิ่มซะบ่ อย่าละเต่า อย่าเด้อ ให้โมโหเลยสิบอกให้ ถืกหลายตัวอยู่ตัวเต่าก็ได้ ว่างหันถืกเจ็ด อันนี้สอง สาม สี่ ห้า อันนั้นถืกห้าครับ โอ้ย นั่นถืกเจ็ด อันนี้ถืกห้าครับ เต่า หวยเพิ่งออก แต่ออกคนละอย่างครับผม ได้ปลาหนึ่ง สอง สาม สี่ ห้า ห้า หกตัวอยู่ครับ ปลาตองกาย โอ้ บ่แม่นตองซื่อๆครับผม โอ้ย ปลานี่ไหม ปลาอิหยัง ปลาคาบคลองบ่อน ฮะ ปลาคาบคลองถืกมาอยู่หน่อยๆหนึ่ง ปล่อยก่อนครับ เอาแต่ปลาตองกะ เอาแต่ปลาตองไปครับผม ให้มันออกแพร่แค่ลูกก่อน งั้นเรามันกินยาก ไปกินเด็ดสองตัวสามตัว ปล่อย ไม่มีครับ ปล่อยเลยครับผม ปล่อยเลย ปล่อยเลย เอา พอ ไปสิใส่ไว้ครับผม ครับผมนี่ ปลาตองครับ เดี๋ยวจะไปลอกหนังออก แล้วก็ขูดเอาเนื้อครับ เฮ็ดไอ้อิหยังล่ะ ทอดมันครับ ทอดมันปลาตองครับผม แซ่บครับพี่น้อง โอ้ย ปลาคาบคลอง มันจะตายครับ ปล่อยก่อน แซ่บครับผม ลองมึงแล้ว ติดตามครับผม แต่ว่ามื้อนี้สิมีเวลาเฮ็ดบ่ เพราะว่าไอ้สูบน้ำครับ ว่าสิเอาปุ๋ยออกมาหว่านอีกอยู่ สิได้ออกมาเบิ่ง ติดตามครับ ตาในห้วยราช ศิวะสีแก้ว มื้อนี้ปล่อยปลา ปล่อยปลาไหล ปล่อยเต่า ปลาตองบ่ปล่อยครับผม ปล่อยปลาไหล ปล่อยปลา ปล่อยเต่ามื้อนี้ ปลาตองบ่ปล่อยครับ เอาไปเฮ็ดทอดมันปลาตองครับผม เดี๋ยวสิใส่ไว้ก็สิกลับเข้าไป แล้วก็เดี๋ยวปุ๋ยออกมาหว่าน อันสูบน้ำใส่อยู่พุ่นครับผม ติดตามครับผม กลับบ้านก่อนครับ สวัสดีครับผม ได้เท่านี้แหละ